আল্লার বন্দেগান, এর লাগি আল্লায় জানাইতা, আমার বন্দা অকল, শুনো। قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي ولو جئنا بمثله مددا। আমি আল্লা এমন এক আল্লা, যে আল্লার প্রশংসা যুদি লেখতে সময় সারা দুনিয়ার গাছ যুদি কলম বানানি অয়, ডাল যুদি কলম বানানি অয়, আর সারা পানি যুদি কালি বানানি অয়, আমি আল্লার প্রশংসা কইয়া শেষ করা সম্ভব অইতো নায়। এইন অইলাম গি আমি আল্লা, তুমিতাইন থুড়া অনুমান করো। তুমিতাইন থুড়া অনুমান করো, আমি আল্লা এইন আল্লা, যে আল্লার প্রশংসা করলে পৃথিবীর সারা সমুদ্রর পানি শুকাই যাইবো কালি বানাইলেও, সারা গাছর ডাল বা গাছ কলম বানাইলে কলম ফুরাই যাইবো, আমি আল্লার প্রশংসা শেষ অইতো নায়। আমি অইলাম গি অউ আল্লা। তে আল্লায় তান অনুমান দেখাইছে। এর জন্য বিশেষ করিয়া আল্লাহ পাক রব্বুল আলামিনরে পাইতে বড় সহজ, আর নায় বড় কঠিন। আল্লার জাতরে পাইতে বড় কঠিন, আর নায় বড় সহজ। আল্লা পাইতে অইলে কিছু, যেলা আমরা কই না নি, মাছ খাইতে অইলে উজাই ধরা, মানে উজাই ধরতে অইলে কিছু জড়ি খাওয়া লাগে, ওটা কইন না নি? জড়ি না ধরলে ঘরো বইয়া যুদি কইন, "আইজকুর ফুটি হাফগুলি আমার ঘরো আইতো", আইবো? ইয়া আল্লাহ, কুনু বেটার ঘরো এগু ফুটি আইতো নায়। ফুটি খাম পারো ভাই, আপনারও ভাই দিয়া আইতো। হ্যাঁ? আইবো নি কতগু ফুটি ঠেংরা, কিচ্ছু নাই। জাল লইয়া গিয়া হনো কমর পানিত নামা লাগবো। জড়ি খাওয়া লাগবো, এরপরে উজাই। এরলাগি জীবনে জড়ি খাইয়া, ছেঁচা খাইয়া, মেহনত করিয়া, বউত কষ্ট করার পরে গিয়া আপনে আল্লা পাওয়ার সঠিক রাস্তা আপনে পাইবা। যার কারণে আল্লার ওলি অকল বনছইন এমনে নায়, ইতা বউত মেহনত করছইন, নমাজ সময় মতো পড়িছইন, বুরা জিনিসরে পরহেজ করছইন, সময় সময় পড়া আছে অগুন চালাইছইন, এরপরে মুশাহাদা করছইন, এরপরে মুরাকাবা করছইন, চিল্লা করছইন। কততা লাগে এক আল্লার ওলি অইতে, পীর অইতে অইলে। যার কারণে কত মেহনত করি আল্লার এক এক ওলি অকল দুনিয়ার জমিন থাকি বিদায় অইছইন। আজকে ইখানো দুই আল্লার ওলির ইসালে সওয়াব মহফিল আয়োজন করছইন। যারা প্রতি বৎসর মেহনত করি কররা, আল্লায় আপনাইনতর দরজা বুলন্দ করউক, বিশেষ করিয়া অখানো সারায় সাহায্য করউক্কা। যেহেতু ইটা 8 নম্বর বৎসর অইগেছে গিয়া, ধারাবাহিক চলিয়ার, অলা নায়? ধারাবাহিক চলিয়ার। ইখান যাতে চলতে থাকতো, এক উছিলা দেখউক্কা, আইজ আপনারার গাঁওত কিছু কুটুম উটুম আইছইন নানি? কুটুম আইছইন, ওয়াজর উছিলায়, ইসালে সওয়াব মহফিলর উছিলায় অনেক কুটুম আইছইন। অউতা কুটুম আইয়া ওয়াজ শুনরা সজাগ। এক উছিলায় আল্লায় দিলে বড় হালাল অয় মাঝে মাঝে, অয় নায়? এক উছিলায় বড় এগু হালাল অয় নায়? অউ লগে সারায় খাইলা, বুঝাইছইন নি? দুনিয়ার হকলতা নগদ খাওয়া যায়, ইগু নগদ নায়, ইগু খালি বাকি, বুঝাইছইন নি? আমি কুনাকুনি কইয়ার। সব জিনিস কম বেশ নগদ থাকে, ইগু নগদ অইন না বাকি? ইগু বেশি বাকি। তো বাকির মাঝে জাত আছে রে বা, সপ্তাহে দিলাইতা, ও রবিবারে আনছো, বাদর রবিবারে দিলাইতা। এক গুরু ইনু আল্লায় দিলে, বুঝাইতরায় নি, 70 রবি, এর আগে মাত নাই। কত যেন রবি গুজরিয়া যার, খবরও নাই, কত শুক্র গুজরিয়া যার, অউ যেমনে খাইছইন নু খাইছইন। লেনদেন দুনিয়াত ঠিক রাখলে বড় বালা, মানষেও বালা কইন, আল্লায়ও বালা কইন। তাইলে লেনদেন জমিনো হর অবস্থায় ঠিক রাখার চেষ্টা করবা। লেনদেন ঠিক থাকলে সব জিনিসও বালা। এর কারণে বিশেষ করিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার এক লেনদেনর বউত লম্বা ঘটনা আমি কইয়ার না, যে নবীজি সেই সময় এক নসিহত করছলা, তার লেনদেন বেড়াছেড়া দেখিয়া উঠিয়া কইছলা, লেনদেন যারা সঠিক করবা, এরা সঠিক রাস্তা অবলম্বন করতে পারবো, আর লেনদেন যার খারাপ, সব রাস্তা খারাপ, সব রাস্তা খারাপ অইযিবা। অইবো না নি কইন চাইন? লেনদেন খারাপ অইলে মানষে কইবা বেঈমান, পয়লাউ 1 নম্বর। 2 নম্বরে কইবা ধুকাবাজ, 3 নম্বরে কইবা খবিস, 4 নম্বরে কইবা ইগু বাদ মানুষ, 5 নম্বরে কইবা খেশি করিও না, সারা শেষ না নি কইন চাইন? ইয়া আল্লাহর কিচ্ছু নাই, তুকাইয়া দেখা যায় কিচ্ছু নাই, এক লেনদেন খারাপ অইগেলে। তুকাইয়া দেখা যায় সারা খারাপ। এর কারণে বিশেষ করিয়া এক ওয়াজ আরম্ভ অইলে কুটুম খেশ আইলা, প্রতিবেশী মানুষ আইলা, লাগা গ্রামর মানুষ আইলা, ই এলাকাত একটা মহফিল অয়, এলাকার প্রচার অইলো, যার কারণে মহফিল আরো সুন্দর করি, সুন্দর যতটুকু অইছে মাশাআল্লাহ, আরো সুন্দর করি, বড় করি যুদি করার উদ্যোগ নেইন, মানুষও বেশি অইবা। আর এগু আপনারা ইসালে সওয়াব যেহেতু, অগুর অলা একটা ডেট এমন এক বাটে ফিস্ট করতা, পুরা দিন না, প্রত্যেক বছর আমরার অমুক মাসর ইংরেজির অত তারিখ থাকি অত তারিখর ভিতরে তো সবর জানা অইযিবো রে বা। ইনো ইসালে সওয়াবর ডেট এগু অত তারিখর ভিতরে, অতর ভিতরে অইযায়। হয় বুলে আমরা ডিসেম্বরর লাস্ট 25 থাকি 30 আমরা ডেট পড়বো, পড়বো, সবর জানা অইযিবো। কিংবা তো বুলে না, আমরার ইগু জানুয়ারির ফার্স্ট 1 থাকি 5র ভিতরে সবর জানা অইযিবো। একটা স্থায়ী অইযিবো, অলা একটা কমিটিয়ে বইয়া সিদ্ধান্ত করইন জানি, কারণ ইটা স্থায়ী প্রোগ্রাম, ইটা স্থায়ী নানি কইন জানি। ইটা তো বন্দর মাজর ইটা নায় বুলে হেরে হেরে আখতা 1 বছর, 5 বছর নায়। বুঝাইছইন নি? ইগু অইলো স্থায়ী প্রোগ্রাম, ইগু ডেট অলা বইতা হয় ডিসেম্বরর লাস্ট, ও আলিম অকলরও জানা থাকবো, কইবা ইনো তো লাস্ট, আমরা দাওয়াত আইতো পারে। বুঝাইছইন নি? তো পাইবা আলিম অকলর সবর জানাও থাকবো। আল্লায় তৌফিক দেউক, আমি আর বেশ লম্বা আলোচনাত যাই না, সবর ঘুমে বাড়িয়ার। আর আমারও বুঝাই আর হেশরাইতকুর ওয়াজো মজা লাগে না, বুরা লাগি যায়, বুঝাইছইন নি? কিছু হেশরাইতি আনলে ওয়াজর একটা রস যায়গি, মজা কমি যায়। যাও করছি, থুড়া মাতিছি, কিছু গপশপ করছি হেশরাইত হিসাবে, আল্লায় কবুল করতা। আর আপনারাও আমার লাগি দোয়া করবা, আমিও দোয়া করমু। আমরা সবে মখতসর হিসাবে মিলাদ শরীফ পড়িয়া আমরা এক দোয়া করিলাইমু। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن. যদি অইতো বা আসর আর মাগরিবর বাট্টি রোজা হুকুম, আমি প্রত্যেক দিনে ঘুরাইলাম অনে, পারবা না নি কইন চাই? আসর আর মাগরিবর মাঝখানো আরেক রোজা কে কইল রে? রোজা কারে কয়? রোজার লাগি সাহরি, রোজার লাগি অইলো সূর্য উঠার আগে খানি বন্ধ, সূর্য অস্ত যাওয়ার পরে ইফতার, মাঝখানো খাওয়া, পিয়া, জিমা সারা বন্ধ। আসর আর মাগরিবর মাঝখানো খানি খালি নাই, অইগু বুঝিন এক রোজা, আউরি মুসলা এগু খান্তি বার করিলিছে। ইতা অইলো গি অমুসলমান, বিধর্মী যারা আছে, তারা এইভাবে বিভিন্ন অনাহার থাকে, বিভিন্ন সময়ে ইতা কিছু অনাহার থাকইন তারা, অতা আমরার দেখা দেখি আরম্ভ করছি। ইতা আল্লাহকে ওয়াস্তে, ইতা গজব ছড়াইন না জানি, বিশ্বাস করইন না জানি, অউতা এক গুড়া মসলা দিলেন, থুড়া খানি আঙ্গুলে লাগাই দি, ইতা কুনু অসুবিধা না, লাগাও। বুঝাইছইন নি? অউ যেইন কইবা, এইন গুনাগার অইবা। জায়েজ নায়। হ্যাঁ, আমরার দেশো এখন রেওয়াজ অয়, রেওয়াজ পড়ি গেছে, মানইন না এক জরা এক চিন না অইলে। অউ রেওয়াজো গিয়া কেউ কইতা বুলে যদি লাগায় এক জরা, তাও ডাইন আতো, বাউ আতো সাজাইল না, তবে হুকুম নাই, ইখান আবার কইয়ার হুকুম নাই। যদিও লাগানি অয়, মেয়ের যদি লাগাইন, তা অইলে ডাইন হাতো লাগাইবার চেষ্টা করতা। আল্লাহর বন্দেগান, এর জন্য বিশেষ করিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মায়ার এক সাহাবী আছলা, যার নাম দেখলাম তিরমিজি শরীফর মধ্যে, আনজন আব্দুল্লাহ ইবনে আমর রাদিয়াল্লাহু তাআলা আনহু। তাইন খুব বেশি মেকুররে মায়া করতা, মেকুররে খুব বেশি আদর করতা। তান নাম আল্লাহর রসুলে রাখি দিছইন আবু হুরায়রা, মেকুরর বাপ কইয়া আল্লাহর রসুলে একটা লকব দিলাইলা। তান নাম এখন সারায় জানইন আবু হুরায়রা। তাইন মেকুররে বেশি মায়া করতা হিসাবে তান নাম অইগেছে এখন আবু হুরায়রা। কে কইছইন? নবীজিয়ে কইছইন। এরলাগি রসুলর সাহাবী, সাহাবীয়ে কি করছইন? মেকুররে মায়া করছইন। আল্লাহর রসুলে মেকুররে খুব বেশি মায়া করতা, যার জন্য মেকুররে মায়া করা একটা সাহাবায়ে কেরাম অকলে যেলা করছইন, আমরাও করতাম, নবীজিয়ে করছইন, আমরা করতাম। আমরার দেশো কিছু মানষে মেকুরে বাইচ্চা দিলে বেগো ভরিয়া নিয়া রাস্তাত ফালাই দিন। মেকুরর বদদোয়া লাগবো, গালি লাগবো। জানিয়া রাখবা, মেকুরে বেশি ছাতার বড় অইগেছে গিয়া। এই মেকুরটারে নিয়া মানুষর এক জাগায় আশ্রয় লাগাইয়া যুদি ছাড়ইন তে অসুবিধা নাই, কিন্তু ছোট থাকতে বাইচ্চাইন্তরে নিয়া বেগো ভরিয়া ফালাইতরায়, মেকুরর বদদোয়ার কারণে আপনার জীবনে ক্ষতি অইবো। ছোট ছোট বাইচ্চাইন, আপনার কুলর সন্তান যুদি মারা যায়, আপনে কতদিন কান্দইন? তাহলে আপনার মেকুরর বাইচ্চা ফালাইলে মেকুরর মায় কান্দিবো না নি কইন চাইন? এক বাইচ্চা মরলে, ছোট বাইচ্চা মরলে মায় কতদিন কান্দইন? বাপ কান্দইন, বেহুশ অইযাইন। মা বেহুশ অইযাইন, কয়দিন খানি বনি নাই। আর মেকুরর বাইচ্চাইন বেগো ভরি ফালানি, মেকুরি কান্দিবো না নি কও চাই? ই খবরও নাই, ইগু বুঝিন মেকুর, ইগু বিলাই। হ্যাঁ? ও, ইগুরে ফালাইতরা, ইগুর কিতা মা নাই নি? বাজার থাকি একদিন পাখির বাইচ্চা আনিয়া দেখইন জানি, পাখির বাইচ্চা আনিয়া দেখইন জানি, বাজার থাকি পাখিয়ে কতটুক ছটফট করে, কতটুক কান্দে আর উড়ে। পাখির ভাষা বুঝিয়ার না, পাখির মনর ভিতরর অন্তরর খবর কইতাম পারিয়ার না। তবে দেখবায় বাজার থাকি পাখি আনতে সময় পাখিয়ে কতটুক ছটফট করে। ওলা মেকুরর বাইচ্চা যুদি আপনে ফালাইন, তাহলে জানিয়া রাখবা, সেই মেকুরর বদদোয়া আপনার উপরে একদিন লাগবো। কিতা বদদোয়া, আপনার কুন অসুবিধা অইবো আপনে কইতে পারতা নায়। এরলাগি মেকুররে কেউ জুরে মারিও না, মেকুরর বদদোয়া লাগবো। যতটুক পারো মেকুরে বেশি ক্ষতি করলে তারে একটু সরাইবার চেষ্টা করো। মেকুরটা বড় অইগেছে। আমরার দেশো কুনু কুনু জাগাত শুনা যায়, কিছু মহিলা অকলে বুঝইন মেকুররে খালি চুঙ্গা দিয়া বাড়িয়াইন। এখন চুঙ্গা উঙ্গা নাই। কইয়ার আর শুনছি অলা, খালি চুঙ্গা দি বুঝি দুম ডান্ডা দেয়। ইগে মাছ খাইলা বুঝি। ইগে তো খাইবো, ফইল করবো, একটু ডাকিয়া রাখো না, একটু হিসাবে রাখো না, একটু দমক বারিক সিংলা রাখো না। সবেউ মাইর ডরায়, মাইর দুনিয়ার সবে ডরায়, আত্তিয়েও মাইর ডরায়, ডরায় না নি কইন চাই? বাঘেও ডরায়, মানষে ডরায়, মানষে কইবো মাইর ডরায় নি? বুলে, জি না, পুলিশর খবর পাইলে কিতা বুঝো? কেইস এগু মখতসর কেইস যুদি অয়, দেখবা দৌড় পড়ি গেছে, "মেম্বার, মেম্বার, আমার উপরে কেইস অইগেছে রে বা।" মেম্বারে ফোন করিয়া থানা আটকাইয়া রাখরা। জিপি বাজে, কারণ কেইস অইয়ারলেও দৌড় পড়ি গেছে। সারায় ডান্ডা ডরায়, বুঝাইছইন নি? ডান্ডা যেগু, মাইর যেগু, সবে ডরায় নি, কারণ মেকুরে না কুকুরে, বাঘেও ডরায়। আল্লার বন্দেগানের জন্য দয়া করিয়া একজন সাহাবী মেকুররে মায়া করার কারণে আমার নবীয়ে লকব দিছইন বুলে কিতা? বুলে, আবু হুরায়রা, মেকুরর বাপ, এরলাগি যতর বাড়ির মধ্যে মেকুর আছে সারায় মায়া করবা। মেকুররে যুদি মায়া করইন খাওয়াইবা, মেকুরে দোয়া দিলে মানুষর রিজেকর আল্লায় বরকত দিয়া দেইন। মেকুরে খাইয়ারলে অত দোয়া করে, এরলাগি মেকুর ফালিছইন সুন্দরর লাগি ফালউক্কা, মানে যাতে বদদোয়া লাগতো না, অলা হিসাবে চলতা, যাতে বদদোয়া লাগতো না। এটাও আমি কিতাব থাকি আনার, হাদিস থাকি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের একটা হাদিস আপনাদের সম্মুখে আমি উপস্থাপন করিয়ার। একজন মহিলা আছলা, বড় আমলি, বড় ইবাদতকারী মহিলা। তাইন জীবনে একটা মেকুর ফালিছলা শিকারর জন্য, মেকুরে কিন্তু শিকার করে না। দরজার মুঠিত বান্ধিয়া রাখছইন, ঘরর ভিতরে যাওয়ার সময় এক লাত মারইন, বাইরে গিয়া এক লাত মারইন। কুনু সময় মেকুররে খাইতে দেইন না, না খাওয়াইয়া খাওয়াইয়া মেকুরটা মারছইন। হাদিস শরীফ আইছে, মিশকাত শরীফ জিলদে সানির মধ্যে লেখছইন, এই মেকুরটা মরার কারণে আল্লার বান্দিরে আল্লায় জাহান্নামর মধ্যে দিছে। জাহান্নামো দিছে এক মেকুররে দুখ দেওয়ার কারণে। কিন্তু আল্লার বান্দি বড় আমলি আছলা, বড় আমলি আছলা। আল্লার বন্দেগানের জন্য দয়া করি আল্লাহকে ওয়াস্তে নবীজি যেতা সাহাবায়ে কেরাম অকলরে জীবনে উপদেশ দিয়া গেছইন, ওটার প্রতি আমরা একটু খেয়াল করতাম। হযরতে ওমর আল ফারুক রাদিয়াল্লাহু তাআলা আনহু যেই সময় খিলাফতের দায়িত্ব পাইলা, হযরতে ওমরে যখন দায়িত্বশীল অইলা, তখন ওমরে খোঁজ খবর লাগাইতা, তাইন একজন এলাকার গভর্নর, তাইন অইলা খলিফা। মানুষর ঘরর পিছনে পিছনে রাত্রিবেলা ঘুরিতা আর কান লাগাইয়া খবর শুনতা। হউ সাহাবী অকলর দেখউক্কা জীবনী, উমর মানুষর ঘরর পিছে পিছে যাইতা, গিয়া শুনতা কুন মানষর দুখ, কুন মানষর সুখ, অতা শুনতা। একদিন শুনইন এক ঘরর মধ্যে বাইচ্চাইন্তর কান্দন, আর মায় একটা তসলাত, একটা হান্ডিত গরম পানিত ফাত্তর কয়টা দিয়া খালি জাল দিতরা। বাইচ্চাইন্তে কান্দিতরা, খানা খাইতা, কিন্তু ঘরে খানি নাই। আর মায় খালি পানি জাল দিতরা, গরম কররা, ফাত্তররে খালি গরম কররা। বাবা অকল, থুড়া তুমিতান অপেক্ষা করো, আমি খানি রেডি করিলাইয়ার। এইভাবে মায় বাইচ্চাইন্তরে চামচ দিয়া দিয়া রাইত কিছু গভীর অইগেলো, বাইচ্চাইনগুলা ঘুমাই গেলা গিয়া। উমর কিছু সময় পরে হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু এক মারে ডাক দিলা, কইলা, "গো মা, কওছাইন তুমার ঘরে কুনু খানি নাই নি?" বুলে, "না।" "আমি এইভাবে বাইচ্চাইন্তরে বুঝ দিয়া দিয়া আমি বাইচ্চাইন্তরে ঘুম লাগাই দিলাম। বাইচ্চাইন্তরে আমি কিতা করছি? ঘুম লাগাই দিছি।" কইলা, "গো মা, তুমার খলিফা, তুমাতানর এলাকার খলিফা কে জানো নি? দায়িত্বশীল কে?" বুলে, "উমর।" "উমররে চিনো নি?" বুলে, "না।" "সকালবেলা তুমি উমরর বাড়ির মধ্যে যাইও, উমরে তুমারে সাহায্য করবা।" আল্লার বন্দি উমর চিনইন না। সকালবেলা উমরর বাড়িত গেছইন, গিয়া দেখইন রাইত যে ব্যক্তি খবর লইছইন, সেই ব্যক্তি অইলা গিয়া অউ ব্যক্তি। কইলা, "আপনে রাইত গেছলা, আপনে কে?" বুলে, "আমি উমর।" বুলে, "আপনে উমর করি তো আমি চিনি না, খালি নাম শুনছি।" বুলে, "মা গো, তুমি যাও, অউ আমার ঘর থাকি এখন গেউর বস্তাটা তুমি লইয়া যাও, তুমার বাইচ্চাইন্তরে খাওয়াইয়া বাইচ্চাইন্তরে ঘুম লাগাইও।" সুবহানাল্লাহ। এই আছলো সাহাবায়ে কেরাম অকলর, হযরত উমরর দায়িত্ব তাইন পালন করছইন। হযরত উমর আল ফারুক রাদিয়াল্লাহু তাআলা আনহু যে সাহাবী কান্দ থাকি পাত্র মাটির মধ্যে থইছইন না, কইছইন, "মাটি যুদি আমার পাত্রত অইয়া যায়গি আর বেটায় দাবি ছাড়ে না, তা অইলে উপায় নাই, কিয়ামতর দিন কিলা জুয়াব দিমু?" একটা পাত্র মাটিত থইছইন না, অগুর মাটির গুড়ি যুদি বালি লাগি যায়, মাটি লাগি যায়, নেইগি আমার বাড়িত, তে যুদি কিয়ামতর দিন আল্লায় আমারে ধরিলে আমি জুয়াব কিতা দিমু? অলা ডরাইছইন পরর হক। আর আমরার তো আল্লায় দিছে, এক কুফা, এক কুফা হরাই হরাইয়া পথ হারাই দেয় দুইও বাজু বায়। অলা রে, আমরা চিন্তা আছে নি কইন চাই? আমরা বেড় দিতে সময় রাস্তার ধারো বেশি মিরাশ থাকে না নি কইন চাই? হায় রে হায়। আমরা বেড় দিতে সময় দেখইন জানি ইবার সুতা ঠেঙ্গাইয়া এক কুফা, বাদর বছর এক কুফা, বাদর বছর এক কুফা, 4 বছরে মোটামুটি 2 ইঞ্চি হরবো না নি? এইন 2 ইঞ্চি, হেইন 2 ইঞ্চি, এইন 2 ইঞ্চি, 1 বছর মোটামুটি অবায় আদাত, হবায় আদাত। রাস্তা আছলো 10 আত, অইগেল 9 আত। অইছে না, না কইন চাই? বাদর বছর দেখা যায়, বাদে আরো 2 বছর বাদে অইগেছেগি 8 আত। এর বাদর বছর অইগেছেগি 7 আত, খালি কমের। কমের না, না কইন চাই? কমের। এরলাগি আল্লাহকে ওয়াস্তে সাহাবায়ে কেরামদের মধ্যে উমরর কতটুক তাকওয়া আছলো, ডর আছলো। রাস্তার ধারো যেন মিরাশ লই আমরা অধিক ঠেলাঠেলি করি, ইটা বড় অসুন্দর। রাস্তার ধারো দাবিয়া নেওয়া, রাস্তারে ছোট করা বড় নিন্দনীয় কাজ। যতটুক রাস্তার হক আছে তার জাগাত থাকক, আমি আমার হদো আমি বেড় দেই, ইনো ঢুকাইয়া ফাজিল লাভ কিতা? আমি হকে চলিয়ার না নাহক, ইখান আমি বিবেচনা করতাম, ইখান আমি বিবেচনা করতাম। আল্লাহর বন্দেগান, এর জন্য বিশেষ করি আল্লাহ পাক রব্বুল আলামিনে কোরআন আল কারীমর মধ্যে আবার ঘোষণা করছইন, "ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাতি কানাত লাহুম জান্নাতুল ফিরদাউসি নুজুলা।" ইন্নাল্লাযীনা আমানু, আল্লায় কইতরা, যারা আমার উপরে ঈমান আনলো, ওয়া আমিলুস সালিহাত, তারা নেক আমল আমার লাগি করলো, আমার জন্য নেক আমল করলো, কানাত লাহুম জান্নাতুল ফিরদাউসি নুজুলা, তাদের ঠিকানা অইবো কিয়ামতর দিন জান্নাতুল ফিরদাউস। তাদের লাগি ঠিকানা জান্নাতুল ফিরদাউস। এই জান্নাতুল ফিরদাউসর মধ্যে যারা ঢুকবা, খালিদিনা ফিহা লা ইয়াবগুনা আনহা হিওয়ালা, জান্নাতুল ফিরদাউসর মধ্যে সদা সর্বদা থাকবা, কুনু মানষরে কুনু সময় আল্লাহর জাতে জন্নত থাকি বাইর করতে পারতা নায়। এই আয়াতর ব্যাখ্যার মধ্যে তাফসীরে ইবনে কাসির, হাফিজ ইমাদুদ্দিন ইবনে কাসির রহমাতুল্লাহি তাআলা আলাইহি লেখছইন, ওয়া আমিলুস সালিহাতি মুরাদ অইলো নেক আমল। নেক আমল কইতে খালি নমাজ নায়, নমাজর কথা উল্লেখ আছে। নেক আমল কইতে সময় কইছইন বুলে, কুনু মানুষে যুদি কুনু ফসল খাওয়ায়, কুনু মানষে যুদি ফসলর যুদি গাছ লাগায়, কুনু মানষে যুদি কুনু মানুষরে যে কুনু প্রকারে সাহায্য যুদি করে, এই সম্পূর্ণ অইয়া থাকছে গিয়া তার লাগি নেক আমল। যে কুনু ব্যাপারে সাহায্য করে, মুখ দিয়া, হাত দিয়া, পাও দিয়া, আমরা কিতাবো একদিন দেখছি, ঘোড়ার গাড়িরে যুদি কেউ ঠেলা মারি সাহায্য করে, লঙ্গাইর ফুল উচা আখতা কেউ ঠেলা লইয়া উঠতো পারের না, ঠেলা মারিও যুদি সাহায্য করেন, ইতা অইলো গিয়া নেক আমল। ইতা অইলো নেক আমল। আল্লাহর জাতর কুন সময় কুনখান পছন্দ অইযাইবো গিয়া, কুন কাম, আপনে এমন এক কাম করবা, অখান পছন্দ অইযাইবো, ও আল্লায় আপনারে মায়া করিলাইবো। এরলাগি আমরা সাহায্য করতাম, আমরা সাথ দিতাম। নেক আমল, মানষরে সাহায্য করা, গাছ লাগানি, ফসল ধরবো, মানষে খাইবা, দোয়া পাইবো, ইতাও নেক আমল। যার জন্য নেক আমলকারী অকলরে আল্লায় জান্নাতুল ফিরদৌস দান করবো। কউক্কা সুবহানাল্লাহ। লকবর কারণে পরিচিত বেশ। তে তান নাম অইলো গিয়া আব্দুল লতিফ, আর সারায় ফুলতলি সাব হিসাবে চিনইন। অলা নায়? সবে চিনইন। বিস্কুটি, তান নাম আমার জানা মতো নিজামুদ্দিন। অলা নায়? তান নাম অইলো নিজামুদ্দিন। আর অউ বিস্কুট অখানো তান বংশর এরা অনো আছইন। আর অখানো তাইন সবসময় আইতা, মহফিলো আইয়া শরিক অইতা, আর সব মুরিদান অকলরে জমাইতা, তরিকতর জিকির আজকারর মহফিল করতা। তান অসংখ্য শাগরিদ অকল আছইন, মানে মুরিদান অকল আছইন, যার জন্য তানরে সারায় বিস্কুটি বলিয়া পরিচিত। অউ দেখউক্কা, ইতা একটা আল্লাহর মেহেরবান, বড় বড় আউলিয়া কেরাম অকলর বেশিরভাগ লকব দ্বারা পরিচিত। উজানডির সাব, নয়াবাড়ির সাব, পুরানবাড়ি সাব, অনেক মানষে নয়াবাড়ি সাবর নামও জানে না, পুরানবাড়ি সাবর প্রায় মানষে নাম জানে না। অখন তার নাম উজানডি মনো কয়, বুঝতে পারছেন? একদিন এক মানষে আমারে কর, "তার নাম কিতা, উজানটি নি?" আমি বললাম, "না রে বা, নাম তো উজানটি নায়।" তার নাম পর্যন্ত মনো করের উজানটি, জানেন না তো একজনে। এর কারণে খালি সবে কইন উজানটির সাব বাড়ি, নয়া বাড়ি আর পুরান বাড়ি। অউ তো দুই বাড়ি নায়, পুরান বাড়ি আর নয়া বাড়ি। আমরা দর্শো এক কিতাব পড়িলাম, ই কিতাবর মুসন্নিফর নাম একটা, কিন্তু তার নামর লগে দেখা যায় একটা লকব লাগি গেছে। তার নাম অইলো গিয়া শিহাবুদ্দিন। আর কালিউব এক জাগার নাম, অউ জাগার নামে গিয়া কিতাবর নাম রাখা অইগেছে গিয়া শিহাবুদ্দিন কালিউবি রহমতুল্লাহি তাআলা আলাইহি। বুখারী শরীফ পড়ানি অয়, আমরা কই না নি বুখারী শরীফ পড়া অর, বা বুখারী শরীফ অমুকর বাড়িত পড়ানি অর, অমুক জাগাত বুখারী শরীফ খতম অর, হউ বদরপুর বুখারী অর, অতা কই না নি আমরা? তে বুখারী কইতে সময় যেইন এই হাদিসর কিতাব মুকাম্মল জুড় করছইন, লেখছইন, এইন যেইন লেখক যেইন অইলা গিয়া, নাম অইলো গিয়া মুহাম্মদ বিন ইসমাইল। তান বাড়ি আছলো বুখারাত। অউ বুখারা অগু লকব লাগি গেছে মুহাম্মদ বিন ইসমাইল বুখারী রহমতুল্লাহি তাআলা আলাইহি। ইমাম তিরমিজি সাব, তান নামটা স্মরণ থাকি গেছে গিয়া, অউ তান নামও লগে লাগি গেছে গিয়া, ই জাগার নাম অইলো গিয়া তিবরিজি, কেউ কইছইন। ইমাম তিরমিজি রহমতুল্লাহি তাআলা, কেউ কইছইন তিবরিজ, কেউ কইছইন তিরমিজ। অউ তিরমিজি শরীফ যেখান আছে, অউ এর লাগি ইটা লকব লাগি গেছে। অসংখ্য আল্লার মায়ার বন্দা, মহবুব বন্দা যারা আছইন, অউ এরার নামর লগে বেশিরভাগ লকব দ্বারা পরিচিত। বেশিরভাগ যাইন আপনে হাইলাকান্দি আল্লামা সারিমুল হক সাহেব, তান বেশি সারায় কইন বাস স্ট্যান্ডি। ও আল্লা, বাস স্ট্যান্ডো বাড়ি যেমনে অইলো, অউ সারায় বাস স্ট্যান্ডি। যাইন রাতাবাড়ি আল্লার মায়ার বন্দা শেখুল হাদিস আল্লামা আব্দুল জলিল নিজামী সাব, তানর ই আস্তা এলাকাত দলগামী, অউ বাড়ি ইখান দলগাম আছলো, অউ দলগামী, বুঝাইছইন নি? এর লাগিয়া চাইন জানি আমার নামর লগে কিচ্ছু লাগাইন না জানি। আমি ইতা লাগানি বালা পাই না। অউ দেখবায় কত লাগাইতরা কাকুরি, কেউ লাগাইতরা হানফি, কেউ লাগাইতরা জলালি, বুঝাইছে নি? কেউ লাগাইতরা আপনার, অউ দেখবায় নহিমি, কত খালি লাম্বা লাম্বা নাম লাগানি অর খালি, বুঝাইছে নি? হিদিন দেখিয়া গিয়া লাগাইতরা সুলাইমানি, বুঝাইছে নি? অউ বালা বালি, অতদিন দেখলাম সিঙ্গুল নাম, এখন দেখি লগে সুলাইমানি। খান তো গিয়া আল্লায় জানার লাগাইছে গিয়া। এর লাগি আমার ইতা কিচ্ছুর দরকার নাই, অউ বাট্টি নামউ বালা, বুঝাইছে নি? যার কারণে ইতা লাগাইতায়, আল্লার যুদি হুকুম অয়, আর আল্লায় যুদি মায়া করে, মানষে এমনেউ মায়া করি এক ডাক এগু এমনে লাগাইবো। লাগাইবো না, না কইন যায়? অউ নামর দ্বারা আল্লায় পরিচিত করাইবো। যার কারণে বলে বেশ করি লেখিয়া বেশ করি বাড়ানির দরকারও নাই। আল্লায় হেফাজত করউক, বিশেষ করিয়া আমরারে। আপনারার ঘুম উমাইছে নি কইন যায়? হিসাবে ঘুম আইতো না, আগর আগর মানুষ ঘুমাই যিতা 8টায়, 9টায়, অলা নায়। এক সময় আছলো, এখন মোবাইল আইয়া আল্লায় দিলে টাইম বাড়াই দিছে, এখন 12টার আগে ঘুম উম নাই। বুঝাইছইন নি? পরিবর্তন অইগেছে গিয়া। আগে আগে মানুষ বেশি আগ দিকে ঘুমাইছইন, উঠিয়া ফজরর নমাজ পড়িছইন, হাঁটিছইন, ব্যায়াম করছইন, মানুষ রুগী কম আছলা, রোগ কম আছলো, কাজ কামও করছইন, আটিছইন, ব্যায়াম অইছে, ফজরর নমাজও এক ব্যায়াম, আর নমাজ বাদে আটিছইন। এখনকুর মানুষ বেশিরভাগ নার্ভর সমস্যা, বেমার, মানুষ দেরি করি ঘুমায় আর দেরিতে উঠে, আর খালি নার্ভর সমস্যা, বিভিন্ন ধরনর রোগ। যার কারণে ঘুম 12টার আগে আইবার কুনু লাইনও নাই। ঘুমরে 12টা পর্যন্ত আমরা আল্লায় দিলে হরাইয়া রাখি দিছি। অলা নানি কইন যায়? 12টার বাদে ঘুম আইর। এর আগে ঘুম আইবার লাইন নাই। আর আপনারার নিশ্চয় শিরনিরও দাওয়াত। যাইন না জানি, শিরনিরও ইন্তেজাম আছে। আর আমি বেশ লাম্বা আলোচনা করতাম নায়। কমিটি দাওয়াত দিতে সময় আমারে, গত বছরও পারছি না, ইবারও দাওয়াত দিতে সময় আমারে আগে দিছলা টাইম, আলী আহমদ সাব পরে। আমিও পারলাম না, আমি আছলাম হাইলাকান্দি, বউত দূরই এক প্রোগ্রামও। হাইলাকান্দি অউ লালা চিনবাইছইন নি, লালা বড় গরু বাজার অইতো। অউ লালাত আছলাম, তাও লালা কইতে ই বাজারও নায়, তা আরো ভিতরে, বর্ণালপুর, বুঝবাইছইন নি? যেন গিয়া এক মিডিয়াও পাইছি না, অলা বেগর জাগাত, বুঝবাইছইন নি? একজন মিডিয়াও নাই, অলা এক সিফাত আছলাম। যাক, বারোই আইছি আল্লার হুকুম, আপনাইনতর খেদমতো আইয়া পৌঁছিছি। প্রায় 2.25 ঘন্টা খালি গাড়ি একটা চালাইতে লাগে। ই বছর দাওয়াত রাখলাম, গত বছরও আছলাম না, আর ই বছরও দেখলাম রাখিলাই, শেষমেশ থুড়া কষ্ট করিয়া দাওয়াত করছইন, রিকুয়েস্টও করছইন আমার ই ভাইয়ে, ও আপনারার লইয়া কিছু গপশপ করিয়া থুড়া আলোচনা করমু। আমারে কওয়া অইছে কিছু সাহাবায়ে কেরাম অকলর থুড়া মর্যাদা বা নবীজির নিয়া জীবন আদর্শ নিয়া আলোচনা, থুড়া আলোচনা করমু। আল্লায় তৌফিক দিতা, কিতা ওয়াজ শুনতা, ওয়াজ শুনতে শুনতে বাদ মাগরিব থাকি, বাদ মাগরিব থাকি ওয়াজ শুনতে শুনতে কইন চাইন আর সারার মেমোরি ফুল অইগেছে নাই। এখন আমি যুদি আরো কতখান কই আর জাগাও অর নি আল্লায় জানে। অইবো। এক জিনিস আমি কথা ইখান কওয়ার অর্থ অইলো গিয়া, আমার ও ভাইয়ে কইছইন অইবো, কারণ কিতা? আল্লায় আমরারে যে মেমোরি ব্রেইন যেগু দিছইন, ইগুর মধ্যে কুনু লিমিটেড নাই। যা থইবা তা জাগা অইবো, কিন্তু বুঝে রাখা লাগবো, বুঝে রাখা লাগবো। ই মেমোরি আনলিমিটেড, বুলে এগু 32 জিবি বাদে শেষ, ইতা 32 নায়, 36 নায়, ইতা কত যেন জিবি আল্লায় দিছইন। জন্মর পর থাকি লইয়া, মাত কথা বুঝার থাকি লইয়া, একবারে শ্বাস প্রশ্বাস বন্ধ অইবার আগ পর্যন্ত আবো খবর রাখবা, পুবর বন্দর জমিন ইখান আছে নি টি। কি জাত মেমোরি বুঝাইতরাই। দম যার গিয়ার বাদে কইবা, "ও জাগাখানর বেড়া শেষ করি, আমি কুনদিন মরি যাইমু।" এর বাদেও ইয়াদ or, memory Abu কাম করে। বুঝাইছে নি? কি জাত মেমোরি আল্লায় দিছইন। যা থইবা সারা জাগা অইবো। কিন্তু আমরার বেড়া লাগি যায় কানো জানইন নি? কুনু সময় মন দি শুনি না, ও তার লাগি ফাতারে যায়গি। মন দি শুনি না, আনলে ই মেমোরি সারা জাগা। আমরার ভারতবর্ষ একজন আছলো জ্ঞানী ব্যক্তি, পণ্ডিত, বহুত উচ্চ পর্যায়ের, যার নাম অইলো গিয়া ডক্টর জাকির নায়ক। যদিও ভারতীয় নাগরিক, এই দেশে নাই, অন্য দেশে অবস্থিত। ডক্টর জাকির নায়ক জ্ঞানী একজন ব্যক্তি। যেছাতাও হউক, আল্লার এক বন্দায় ইসলাম ধর্ম, সনাতন ধর্ম, খ্রিস্টান ধর্ম, বিভিন্ন ধর্মর ধর্মগ্রন্থ পড়িছইন, বিভিন্ন বই পুস্তকগুলা পড়িছইন, গতিকে এত আল্লায় তানরে জ্ঞান দান করছলা, একবার পড়িলাইলে আর দ্বিতীয়বার পড়া লাগছে না। লগে লগে সব তান মানে জেহেনো, তান কলবো আল্লায় জাগা দেওয়ার ই ক্ষমতাটুকু দান করছলা, একবার বই পড়িছইন শেষ। আমরা ক্লাসো পড়িছি যে দর্শর কিতাব ইখান অইলো গিয়া কাফিয়া। কাফিয়ার মুসন্নিফ যেইন আছলা, এইন কিতাব ইখান লেখতে সময়, সব মুসন্নিফ অকলে কিতাব লেখতে সময় আরম্ভ করইন, "আলহামদুলিল্লাহি রাব্বিল আলামিন" বা "নাহমাদুহু ওয়া নুসাল্লি আলা রাসূলিহিল কারীম", অতা কইয়া আরম্ভ করইন। তাইন ইখান আরম্ভ করছইন, "বিসমিল্লাহির রহমানির রহিম, আল কালিমাতু লফজুন উজিআ লিমাআনান মফরদান মফরদিন মফরদুন" কইয়া শুরু করিছইন। কুনু হামদুম কিচ্ছু নাই। অত সহজ আরম্ভ করলা কি? আইজ আমি অনো প্যান্ডেলো আইছি, ওয়াজ আরম্ভ করছি আলহামদুলিল্লাহ থাকি। যুদি খালি সালাম করিয়া কইতাম যুদি উপস্থিত হাজিরিনে কেরাম, কইলা নি, "ইয়া, ইতা নয়া কিতা বার অইছে না কিতা?" কাইল কইবা, কালকে মাতিবা, কইয়া মৌলানা এলামুল হক সাবে ফাউর লইছিলা মনে কয়, ঘুমর সাতটায় মনে কয়। কত জাত মাত আইবো না? কইবা, "ঘুমর সাতটায় মনে কয় লেট অইগেছে, আইয়াউ সালাম করিয়া শুরু করিছইন, উপস্থিত হাজিরিনে কেরাম সভাপতি সাব।" তে অলা সব কিতাবর মুসন্নিফে লেখইন, হাম থাকি আরম্ভ করইন, দুরুদ দি আরম্ভ করইন, দোয়া দি আরম্ভ করইন, আল্লার প্রশংসা দি আরম্ভ করইন। ই মুসন্নিফে কিতার লাগি পয়লাউ শুরু করি দিলা কলিমাত থাকি, পড়া আরম্ভ করিছইন, কিতাবর গ্রামার দি আরম্ভ করিছইন। অউ এন জীবনীত দেখলাম, তাইন একদিন একটা বই পড়িত্রা, অলা পড়িছইন, এক মানষর কাছ থাকি আনিয়া বই পড়িছইন, আর পড়িয়া অখান ইটা মারি ফালাই দিছইন পানিত। ই বেটা গরম অইগেছইন, "আমার বই পানিত ফালাইলা কি?" বুলে, "বই তুমার লাগে নি?" বুলে, "অয়।" বুলে, "কলম লও, কাগজ লও", আস্তাখান লেখিয়া আবার দিলাইছইন। সুবহানাল্লাহ। একবার পড়িয়া ফালাই দিছইন দরিয়াত আখতা বেখিয়ালে ইটা মারি। বেখিয়ালে ফালাইতা পারইন। আর কিবা তো তান ই ইলিমটা আল্লায় জাহির করতো হিসাবে ফালাইছইন। বাদে কইলা, "তুমার বই লাগে নি?" অবিকুল আস্তা বই লেখিলাইছইন কাফিয়ার মুসন্নিফ। দোয়াই আল্লার, ইলমর সাগর আছলো। তো আমার কওয়ার উদ্দেশ্য অইলো গিয়া, না পড়িলে পড়ার গুণ বুঝা যায় না, আর না পড়িলে মানুষর জ্ঞান বাড়ে না, জানিয়া রাখবা। আপনারা যুবক ভাইয়াইন কম সবউ শিক্ষিত, এখন শিক্ষার অভাব নাই। যদিও হ্যাঁ, পুরা গ্র্যাজুয়েট নায়, বেশি কোয়ালিফাইড নায়, আপনার মাস্টার্স ডিগ্রি করছইন না বা ডিগ্রি করছইন না, অনার্স করছইন না, এলএলবি করছইন না, এলএলএম করছইন না, কমসে কম তো সেভেন পাসও আমরা আছি না নি এক গুরু, এইট পাস আছি। মেট্রিক আছি, বাংলা পড়া তো সবে জানি না নি, তে কিছু বইয়াইন অতা লইয়া পড়উক্কা, বই অতা লইয়া পড়ার আদত করইন, কয়দিন পড়উক্কা, দেখবা মজা আইযিবো। আমি ই ওয়াজ প্রায় জাগাতউ করি, আমরারে খাইলিছে মোবাইলে, বুঝাইছইন নি? আমরারে মোবাইলে একবারে তবাই করি ফালাই দিছে। 1500 জিপিয়ে বুঝিন ফুয়ায় না, আরো লইন বুঝিন বাদে। আইজ আমার মোবাইল লগে, আল্লার দয়া যাই চেক করইন জানি একবার গিয়া। সড়কো আইন যাইন দেখাইবা। দেখাইমু আপনাইনতরে আমার কত জিবি রইছে। সকালে একবার ডাটা স্টার্ট করছলাম। থুড়া কত সময় ফেসবুকর থুড়া দরবার দেখিয়ার আরে, কিতা চলের। আর অউ গাড়িত বইয়া সামান্য সময় দেখলাম বিকালকুর কিতা দরবার দিয়ান আছিন দেখিছে। অউ তো শেষ। সারা রয় রে বা এমবি, আমরাও তো মোবাইল চালাই। মোবাইলো অধিক সময় দিয়া আর দিলে অলা লাইনে সময় দেউক্কা, মোবাইলো অনেক জিনিস পাইবা, মানে সার্চ করউক্কা পাইবা, ভারতর ইতিহাস পাইবা, লালকেল্লা কে বানাইছে, আপনার তাজমহল কে বানাইছে, মুঘল কত বছর শাসন করছে, ভারত স্বাধীন কেমনে অইবো, অতা কেমনে অইলো, অতা কিছু সার্চ করলে ইউটিউবো পাইবা, বিভিন্ন পোস্ট আছে, ভিডিও আছে। ইতা আমরার জানা দরকার আছে। ইতা না, একগুরে কিতা হুনছি পাবজি লইয়া শুরু করি দিল, পাবজি। আরেক গুরে চাইরজন দলা অইয়া কালবাটে বইয়া খালি লুডু খেলাইন না নি কইন চাই? অউ যেতা খালি খারাপ, যেতা বাদ, যেতা জ্ঞান বাড়ে না, বরঞ্চ কমে। অউ এক খারাপ পাইও না ভাইয়াইন, একগুরে আমরা দেখি চকুর সামনে পড়েন, একগুরে রাস্তাত বইয়া লুডু, একগুরে টিপাটিপি করইন গেম, বন্দুক দি মারামারি, বুঝাইছো নি? বন্দুক দি মারি মারি বাদে নু পিস্তল লইয়া কুনদিন বাপ উড়াই ফালাই দিবা, হ্যাঁ? মা উড়াইলিবা, গাউর কারে উড়াইলিবা, জুশ উঠিবো, লইলিবা কুনবায় গিয়া গু। আল্লায় হেফাজত করউক। ইতা বাদ দেউক্কা, বাদ দিয়া, খেড় বাদ দিয়া, আল্লাহকে ওয়াস্তে বই লউক্কা, পড়উক্কা, ম্যাগাজিন লউক্কা, পড়উক্কা, সাহাবী অকলর জীবনী লউক্কা, পড়উক্কা। এক আবু বক্করর জীবনী অখান লইয়া দেখইন জানি, আবু বক্করর রসুলুল্লাহর প্রতি কতটুক মহব্বত আছলো, আবু বক্করর কতটুক মানে দ্বীনে ইসলামর প্রতি মহব্বত আছলো, আবু বক্করর ইমান খানো আর আমরার ইমান খানো, আমরা সারা মেসাব অকলউ ফেইল মারমু। বুঝা যায়। এরলাগি দয়া করিয়া আপনারার কাছে আমার অনুরোধ অইলো গিয়া, আমি কইয়ার থুড়া আরম্ভ করি, ইটা আরম্ভণিত কিছু গফ করছি, তবে বেশ লম্বা আলোচনা করতাম না, কষ্ট অইতাম নায়। আপনাইন অনেক আমি বুঝিয়ার আনা খাইয়া আছইন, বেশিরভাগ আনা খাইয়া আমার মনো অর, খানি উনি নাই, আনা খাইয়া খালি ওয়াজ শুনরা, খালি কাম আইবো করছে। ফাঁকো একবার খাইলিতা আছলা গিয়া, খাইয়া নিশ্চিন্তা আইতা আছলা। যাই হোক, তে শিরনি আছে ইনশাল্লাহ, শিরনির বাট পাইবা। তো আমারে কওয়া অইছে সাহাবি, থুড়া কইলাই সাহাবি সম্পর্কে। আমরা মসজিদর ইমাম সাব অকলে খুতবা পড়ইন, খুতবাত থাকে না নি, "আসহাবি কান নুজুম", পাইছইন নি, শুনছইন নি আপনারা? প্রত্যেক শুক্রবারে শুনা যায়, "আসহাবি কান নুজুম।" নবীজিয়ে কইছইন, সাহাবায়ে কেরাম অকল সম্পর্কে আল্লার রসুলে কিতা করলা? সাহাবায়ে কেরাম অকলরে সার্টিফিকেট দিছইন। আমরার নবীজিয়ে কইছইন, "আসহাবি কান নুজুম", আমার সাহাবি অকল আকাশের তারকার মতো। কুনু সময় বাফর যুদি ফুয়ার প্রতি, ছেলের প্রতি মহব্বত থাকে, বাফে কইবা, "আমার এক ফুয়ারে বা চান্দর লাখান।" জীবনে চান্দর লাখান অইবো নি ফুয়া? জি না। চান্দর লাখান ফুয়া কুনুদিন বানাইতে পারতা না, কইতরা আরে। এরলাগি কইন কেনে? বুলে, "আমার ফুয়াটা বালা, আমার ফুয়াটার আইব কম, আমার ফুয়াটা বড় বালা।" অউ কারণে বাফে কইছইন, "আমার ফুয়াটা চান্দর লাখান।" কইন ইলা মানষে, কইন না নি মুরব্বি সাব অকল? কইন। অলা নবীজিয়ে কইছইন, "আমার সাহাবি অকল অইলা গিয়া আকাশের তারকার মতো।" বিআইয়িহিম ইকতাদাইতুম ইহতাদাইতুম। তুমিতাইন আমার ই সাহাবিদের মধ্যে থাকি যে কুনু একজন সাহাবির অনুসরণ করিলাও, যে কুনু একজন সাহাবির অনুসরণ করিলাও, তখন তুমিতাইন এই সাহাবির অনুসরণ অনুকরণ করলে নাজাত পাইলিবায়, হেদায়েত প্রাপ্ত অইযিবায়, নাজাত পাইলিবায়। এরলাগি এক সাহাবির জীবনী পড়িয়া যুদি জীবন পরিবর্তন করতাম পারি, ইনশাল্লাহ আমরা কামিয়াব অইতাম পারমু। রসুলুল্লাহর সাহাবি, সাহাবায়ে কেরাম অকলর মধ্যে সবচাইতে বড় নিধন, সবচাইতে বড় রসুলুল্লাহর সাহাবি অকলর মধ্যে আদর্শ সুন্দর আছলো, ব্যবহার সুন্দর আছলো। সাহাবিদের সম্পর্কে আলোচনা করলে বিস্তারিত বহুত লম্বা সময়, একটু খেয়াল করউক্কা। সাহাবী অকলর কয়েকটা গুণ আছলো। 1 নম্বর অইলো গিয়া, সাহাবায়ে কেরাম অকলর মধ্যে 1 নম্বর আদব আখলাক বড় সুন্দর আছলো। 2 নম্বরে সাহাবায়ে কেরাম অকলর মন বড় সুন্দর আছলো। 3 নম্বরে সাহাবায়ে কেরাম অকলর দিল যেটা, দিলটা বড় রসুলর প্রতি ছিল। 4 নম্বরে সাহাবায়ে কেরাম অকলর দিলটা দ্বীনে ইসলামর প্রতি বড় মাইল আছলো। মন বড় ফ্রেশ আছলো, পরিষ্কার আছলো, নবীজির প্রতি মহব্বত, দ্বীনে ইসলামর প্রতি মহব্বত আছলো, আর তাদের চরিত্র আখলাক বড় ভালা আছলো। সাহাবায়ে কেরাম অকলর কয়টা পাইলাম? চাইরটা। এরলাগি নবীজি কইছইন, সাহাবায়ে কেরাম অকলর পয়লা নম্বর অইলো গিয়া তান তানর আদর্শ বড় ভালা। 2 নম্বর দিল বড় নরম আছলো, দিল নরম আছলো। হজরতে উসমানে কবর দেখিয়াল্লু চকুর পানি ছাড়তা, হায় রে হায়। উসমানরে প্রশ্ন করা অইলো, "উসমান, তুমি কবরস্থান দেখার পরে এত বেশি কান্দো, তার কারণটা কিতা?" হজরতে উসমান রাদিয়াল্লাহু তাআলা আনহু কান্দন আরম্ভ করইন কবরস্থান দেখার পরে অউ কারণে। উসমানে কইন, "ভাইরে, আমি অউ কারণে কান্দি, কবর দেখার পরে, এই কবরর আগর কবর, আগর কবর, এইভাবে কত মানুষ কবরবাসী আছইন, হাজার হাজার বছর গুজরিয়া গেলো, মানুষ কবরর বাসিন্দা। আমি অইলে একদিন উসমান কবরর গাড়ার মধ্যে যাইমু, কত হাজার বছর আমি উসমান থাকা লাগবো, কইতাম পারিয়ার না।" হাছাউ তো নায় নি কইন যে? আপনার দাদা মারা গেছইন, মা মারা গেছইন, কিবা তো বাপ মারা গেছইন, কেউ ঘুরিয়া আইছইন নি? সারাউ কবরো। আমরা অইলে একদিন কবরো যাইমু না, না? আমিও মরমু একদিন, আপনেও মরবা, সব কবরবাসী অইমু। কবরবাসী অইলে কতদিন থাকা লাগবো, কত হাজার বছর, কিবা তো কত লক্ষ বছর থাকা লাগবো কবরর গাড়ায়, সীমা নাই, কুনু তার একটা ঠিকানা নাই। এর জন্য বিশেষ করি উসমানে কবর দেখার পরে বড় কান্দিতা। সাহাবায়ে কেরামদের মধ্যে দেখইন, চাইরজন সাহাবীরে খলিফা বলিয়া নির্বাচিত করা অইছে। একজন অইলা হজরতে আলী, অপরজন অইলা হজরতে আবু বকর, তারপরে হজরতে ওমর, তারপর অইলা গিয়া হজরতে উসমান। এই চাইরজন ফিরিস্তারে আল্লাহ পাক রব্বুল আলামিনে বড় মায়া করছইন। আর আমার নবীয়ে বড় এই চাইরজন সাহাবীর কথা বারবার উত্থাপন করছইন। এরলাগি চাইরজন সাহাবীর জীবনী একসঙ্গে একটা বই বাইর অইছে, আনিয়া পড়উক্কা, জিন্দেগি আপনার পরিবর্তন অইবো। নতুবা আলগা আলগা চাইরো সাহাবীর জীবনী পাইবা। আর চাইরো সাহাবীর একটা জীবনী, আমি একদিন বদরপুর দেখছি, মুকম্মল চাইরোখান মিলাইয়া এক বই বার অইগেছে গিয়া। অউখান লউক্কা না, বেশ না, 250 টেকা অইবো। আমি দেখছি অলা 200 কত টেকা লাগা, আনিয়া পড়উক্কা, পড়িয়া দেখউক্কা যেন, হায় রে হায়, সাহাবী অকলে কিতা না করছইন। সাহাবায়ে কেরামদের মধ্যে আল্লাহর রসুলে একজন সাহাবীরে নিয়া একদিন একটু ফুর্তি করলা, আনন্দ করলা। যে সাহাবীর নাম অইলো হজরতে আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা আনহু। আব্দুর রহমান ইবনে আউফ সাহাবীর বিবাহ অইছে, বিবাহ অওয়ার পরে পরর দিন সাহাবী অকলে দেখলা আতো রং লাগাইল, রং। সারায় কইলা, "ইয়া রাসূলুল্লাহ, আপনে নু কইলা মন্দি ফিন্দা জায়েজ না, পুরুষে আমরা লাগাইতাম না। আব্দুর রহমান ইবনে আউফর হাতো মন্দি লাগাইল, আপনে জিজ্ঞাসা করউক্কা।" নবীজি জিজ্ঞাসা করলা, "ও আউফ, তুমার হাতো মেন্দি কি?" বলে, "ইয়া রাসূলুল্লাহ, আমার ঘরর বিবির হাত থাকি আমার হাতো লাগছে, আমি মন্দি লাগাইছি না।" কউক্কা সুবহানাল্লাহ। ও কেউ কেউ কইন বুলে, "আব্দুর রহমান ইবনে আউফে থুড়া লাগাইছে, তে আমরাও লাগাই দেই থুড়া", বুঝাইছে? ওটার উপরে ভিত্তিক করিয়া কইন মন্দি লাগাও, কিন্তু পুরুষর লাগি মন্দি, পুরুষর লাগি মন্দি জায়েজ নায়, নিষেধ, হারাম। কেউ কেউ কইন বুলে কানি আঙ্গুলো থুড়া দেওয়া মানে, বুঝাইছইন? ইলাও দলিল নাই, ইতা বানাউটি মাত, বুঝাইছইন? বর্তমানে আরেকটা বানাউটি মসলা আরম্ভ অইছে আমরার দেশো, ইতা কিছু বেটিয়ারা মসলা মনো অয়, আমার মনো অয়, কুনু বাইচ্চা মরি গেলে বুঝিন, মায়ে বুঝিন আসর আর মাগরিবর মাঝখানো রোজা। ইয়া আল্লাহ। بدر المنير نورا يتلألأ سنا، يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات سيدي يا رسول الله. ইয়া হাবিবাল্লাহ, বন্দায়ে মিসকিন কি সুনিয়ে, খাদিমে দরি কি সুনিয়ে, তালিবে গমগিন কি সুনিয়ে, জানেসারে দিন কি সুনিয়ে, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ। সৈয়দে সরদার তুম হি হো, নবিয়োঁ কে আফসর তুম হি হো, সাকিয়ে কাউসর তুম হি হো, শাফিয়ে মাহশর তুম হি হো, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। يا رب صل وسلم دائما أبدا على نبيك خير الخلق كلهم. بجاه رب میرے درود و سلام برگزیدہ نبی پر اپنے مدام۔ بجاه رب میرے درود و سلام۔ আহলে সুন্নত ওয়াল জামাত কমিটি নিয়া একটা বিতর্কিত অইয়া প্রায় দুইটা কমিটি অইছে। অইলে একগুরো ভাইয়াইন্তে বা চিনি না সারা, হয়তো কেউরর ফেক আইডি অইতো পারে, আর কিছু আইডির থাকিয়া বিভিন্ন মানে এক একটা বদ বুরা বুরা কমেন্ট কররা, ইতা দেখিয়া বড় শরম লাগে। দুইটা কমিটি অইছে, কি অইছে, এক সময় হয়তো সমাধানর পথে আইবো, এক কমিটি অইবো, অইবো না, না কইন চাই? বা বিতর্কিত বাজিয়া দুই কমিটি অইগেছে, কাম বেশি অইবো আমার মনো হয়। তবে আমরা আকাবিরিন মুরব্বি অকলর দ্বারা হয়তো দুইটা কমিটি অইগেছে, কারণবশত কুনু ব্যতিক্রমে। তবে আমরা মাঝখানো হুরু হুরু যারা আছি, ইতা সোশ্যাল মিডিয়াত অত বেশি মাতা, বাদ, কমেন্ট করা, বিভিন্ন পোস্ট করা, ইতা বড় অসুন্দর, ইতাত যাইন না জানি। এমনে যুবক ভাইয়াইন যারা আছইন, আরো মাঝে মাঝে একটা পোস্ট দেখবা অয়, যেটা পোস্ট আউরি হামাইয়া অউ যেন দূর পাগল কিতা কিতি কইন নানি, খবিস ভন্ড সন্ড, ইতাও করইন না জানি, ইতা বালা নায়। আপনে কররা কমেন্ট, বেটার কাম আগুয়ার খালি। কমেন্ট বালা করো, সওয়াব পাইবায়। বালা কমেন্ট করো, সওয়াব পাইবায়, মাশাআল্লাহ লেখো, ইনশাআল্লাহ করো। ইসলামিক লাইনে বালা বালা যেতা ওয়াজ, গজল যেতা ছাড়া অর, অউ অতার কমেন্ট করো, সওয়াব পাইবায়। অউ যে দূর কইতরায়, পাগল, ভন্ড, কিতা কিতি কইয়া গুনাগার অইতরায়, ইতা কমেন্টর দরকার কিতা? ডক্টর মুস্তফা কামাল হউ যেন একজন আবার অইছে রানী আসামো, হ্যাঁ? এখন দেখছি গল লই লইছইন, বেশ বীজ উজু হয় না। ইতা কয়দিন নয়া পাগল অকল উছলইন। অউ দেখছি কত কমেন্ট, বাপ রে বাপ, আমি চাইয়া দেখি একদিন 5000, 6000 কমেন্ট। অউ কে বা কারা করে নি চিন্তা বই রইছইন কমেন্ট। এরার 5000 কমেন্ট অই যায়, 5000 লাইক অই যায়, ইগুনতা করবার কাম কিতা? সব বইও খালি আনামাতি, কয়দিন বাদে দেওয়ার ডাট্টা। বুঝাইছে নি? বিতর্কিত আনা অইলো গিয়া আর অগু বীজ অইতো। বিতর্কিত আনা অইলো অগু বীজ অইতো করি বেশ করি। ইতার থাকি কিছু ভাইয়াইন বিরত থাকইন জানি। ইতা আসলে বালা কাম নায়। ফেসবুক চালাইতা চালাও, দেখো বালা কিচ্ছু পাইছো, শেয়ার করি। সওয়াব পাইবা। বালা ইসলামিক লাইন যেটা বা দেশর বালা কুনু একটা নিউজ, ইটা প্রচার অইলে ফায়দা আছে, দেশর ফায়দা, আমরার ফায়দা, জনগণর ফায়দা, অগু শেয়ার করো। আর জাবড়া যেতা, খবিস যেতা, আল্লাহ কেউ আছে, ইতা আবার চউখো দেইন না, যেন আত দেইন না, ইতা আয়, কততা আয় দেখা যায় না, বড় বলে নাই। দেখইন তো, অউ ইতাত কিতার লাগি লাইক করবার কাম কিতা, বুঝাইছো নি? আর কয়জন আছইন বেটিন লইয়া ফেসবুকো আওয়া, বুঝাইছো নি? আমরার আছইন আল্লায় দিলে ভারতো কয়জন, মাশাআল্লাহ, এরারে ধন্যবাদ দিয়ার, বুঝাইছো নি? কি জাত ধন্যবাদ, বুঝাইছো নি? নিজর বেটি ঘরো লুকাইয়া রাখতা, সম্মানর পাত্র, বেটিন লইয়া নেটো আইয়া যেতা মনো কয় তা কররা। সমাজো কত একটা অসুন্দর দেখা দের, দেন নি না, না? কিছু কিছু বেটিন আছইন, আমি কই, ইতা বেটিন্তর জামাই নি না, জামাই আছইন নি না নাই, ডাইরেক্ট নেটো আইয়া মাতইন। ইতা বেটিন্তর জামাই নাই না কিতা আল্লায় জানইন, কইতাম পারিয়ার না। ইতা জামাই যুদি হলা অইতো, জামাইর লাখান জামাই, তা অইলে জীবনে ইলা বেটি নেটো আইলো না অনে। আইলো নি কইন চাই? জামাই নাই দেখা যায়, ইতা বেটিন মনে আউরি চলটা মনে কয়। দুখ লাগছে দেখি আরে। ইতা বেটিন্তে ও আমার ওটা মাত যুদি বাইরা লয়, ভিডিওগু বানাই দিবা দেখবা। কিন্তু আমি নানান বউত দুঃখে মাতিয়ার, ফেসবুক খুললে দেখা যায়, তুমিতাইন বেটিন, সম্মানর পাত্র, পর্দার হালতে থাকতায়, কেনে তুমিতাইন এই যে নেটো আইয়া নানানতা মাতিতরায়, এর বাদে গালিগালাজ, এত খারাপ ভাষা দি গালিগালাজ, ওটা বেটিন্তে গালিয়াইন দেখছি, কিগুরে, হেই কিগুরে, অউ চা, অউ দেখ রে, ওটা কইন, বুঝাইছো নি? শরম, ইতার বাপও নাই নি, ইতার হউরুর নাই নি, হ্যাঁ? ইয়া আল্লাহ, ইতার কিচ্ছু নাই মনে অয়, ইতা আরে বট গাছো থাকইন নি না কিতা? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আল্লায় হেদায়েত করউক ইতারে। এর জন্য বিশেষ করিয়া আল্লায় হেফাজত করউক ইতার থাকি। সোশ্যাল মিডিয়ার যেটা ভাইরাস, ওটার থাকি একটু বিরত থাকবা, ফায়দা অইবো দেখবা। ও আস্তে আস্তে সোশ্যাল মিডিয়ার বিতর্কিত ওটা কমবার, যত সাপোর্ট করবায়, বেড়া খাইবো খালি। ও ওটা ইসলামিক যেটা চ্যানেল ভাইয়াইন্তে চালাইতা, ওটা লাইক করইন না, শেয়ার করইন না, বালা, আপনারও বালা, সওয়াবো শরিক অইবা, বালা কামরে আগুয়াইয়া দিতরা। তার বাদে ইন্তর চ্যানেলও আগুয়াইবো, আপনারাও আগুয়াইবা, সারা আগুয়াইবা, হ্যাঁ? অয়। অয়, অয়। আর তা আপনারা থাম্বনেইল বানাইতে চাইন জানি, এই বান্ডা বান্ডা বেটিন দিলাইন থাম্বনেইলো। ইতা দোয়াই আল্লাহ দেইন না জানি। অয়, অয়। বড় বড় বেটিন দিয়া, বুঝাইছইন নি? ভিউজ অইতো করি, আল্লার দোয়াই ইতা দেইন না জানি। এতে কমও দেইন জানি, বিশেষ করিয়া। থাম্বনেইল বানাইতে একটা লাইনে বানাইন জানি। অয়, ইখান কয় আমার ভাইয়ে কয় ভালা অইছে। কইয়ার আমি নাম ধরি কইয়ার না, মাঝে মাঝে দেখছি ওলা দিলাইন আরি। তবে ইটা একটা অসুন্দর লাগে। মৌলানার ফটোর ধারো কও যাইন, ও গাট্টা মারা বেটি এগু, মানায় নি কইন যাইন। কেউ কইবা মানে মৌলানা বউলিয়ে বইলছে। কইবেন না, না, কেউ জানে না যুদি, হাছা একটা অসুন্দর দেখা দে। এরলাগি দয়া করিয়া আল্লাহকে ওয়াস্তে ইতার থাকি একটু বিরত থাকবা। আমি ফাজিল কিছু মাতিছি, বেজার অইছইন নি? মানে এটা হালত দেখিয়া কইয়ার। ফেসবুক আমিও চালাই রে বা। ফেসবুক কাটিছি না, আমিও চালাই, কিন্তু শরম লাগে এক সময়। ওলা দুইজনে দেখিয়ার আখতা দেখা যায় জঘন্য এগু আইছে, দৌড়াইয়া কাটা লাগে। হেইন বাদে উঠে ও হুজুরে দেখরা, ওই দেখো। দোয়াই আল্লাহ, শরম লাগি যায়। ফেসবুক চালাইতা আর ইতা এখন কুনু একলা বাঁশবিরর তলে। উপায় নাই। ধারো যুদি কুনু মানুষ এগুলি চালাইত লাগো, বেহাল্লত, দোয়াই আল্লাহ, বেহাল্লত ফেসবুকো। দরবার তুলিয়া ছাড়ি দে। ইগিয়ে ইগুরো না আগি দিছে, ওখানো ছাড়ি দে। আস্তাগফিরুল্লাহ। ইতা কি হাল্লত রে বাবাই দুনিয়াত? আমি তো দেখি অবাক রে আল্লাহ, যত নির্লজ্জ অইছইন মানুষ দুনিয়াত। ফেসবুক ইগু বুঝা যায়, কে মনে কয় নিজে বানাইলিছইন মনে কয়। ফেসবুক বুঝা যায় নিজে বানাইলিছইন মনে কয় ইগু। যে বেটায় বানাইছে, বেটায় পয়সা লুটের, আর আমি মাঝখানো খালি আউরি ছাড়িয়ার আর বিপদি বনিয়ার। জানিয়া রাখবা, কুনু দিন যুবক ভাইয়াইন্তে কুনু মেয়ের ফটো নেটো ছাড়ইন না জানি। ছাড়ইন যুদি যতদিন ইগু নেটো থাকবো, মানষে দেখবা গুনা অইবো, ই গুনার বাট আপনে কিয়ামতর আগ পর্যন্ত কবরো থাকি থাকি পাইবা। আল্লাহকে ওয়াস্তে ছাড়ইন না জানি কুনু দিন। এরলাগিয়া আর কুনু খারাপ জিনিস ছাড়ইন না জানি, যতদিন মানষে দেখবা খারাপ অইবো, ততদিন পর্যন্ত আপনে গুনার বাগি ধারাবাহিক পাইয়া যাইবা। আল্লাহ হেফাজত করুক। وما علينا إلا البلاغ. وآخر دعوانا أن الحمد لله رب العالمين. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، ولا حول ولا قوة إلا بالله العلي العظيم. ولا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. اللهم آمين. اللهم صل على سيدنا مولانا محمد وسيلة إليك وآله وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. الحمد لله رب العالمين، حمدا يوافي نعمه ويكافئ مزيده. اللهم استرنا بسترك الجميل. اللهم إني أسألك العفو والعافية في الدين والدنيا والآخرة. اللهم اغفر لنا ولوالدينا وقل رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আপনে আমরার খালিক ও মালিক, আপনার গোলাম অকল রে বা আমরা, ইয়া আল্লাহ। আল্লাহ, জীবনে জানিয়া অজানিয়া সগিরা কবিরা বহুত গুনাহ করছি, বহুত নাশুকরি নাফরমানি করছি রে দয়াল। আল্লাহ, যত গুনাহ করি না কেন, আমরার বিশ্বাস আপনার রহমত থাকি আবো বেশি করতাম পারছি না, ইয়া আল্লাহ। আল্লাহ, আমরার জিন্দেগির তামাম গুনাহ খাতারে আপনে মাফ করিয়া দেও। হায় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, জানি না কার কুন দিন আমরার মউত অইবো, আল্লাহ। কার কতটুক হায়াত আপনে দান করছো জমিনো রে বা, ইয়া আল্লাহ। কত মানুষ দেখলাম কবরিস্তান দেখলে ডর লাগে, কবর ধসি ধসি রই গেছে রে বা, ইয়া আল্লাহ। কত মানুষ মারা গেলা আল্লাহ, হাজার হাজার বৎসর অই গেছে আদম থাকি লইয়া আল্লাহ, আইজ পর্যন্ত একজন মানুষ ঘুরিয়া জমিনো আইতে দেখলাম না, ইয়া আল্লাহ। আমরা অইলে একদিন কবরবাসী অইমু, ইয়া আল্লাহ, কত হাজার বছর কবরর গাড়াত থাকতে লাগবো, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরা কবরবাসী অওয়ার পরে আমরার কবরর গাড়া খানতা আপনে জন্নতর গাড়া বানাইয়া দিও, ইয়া আল্লাহ। আল্লাহ, আমরার কবরর গাড়ারে জন্নতর বাগ বানাইয়া দেও, কবরর গাড়ারে জন্নতর বাগ বানাইয়া দিও, ইয়া আল্লাহ। কবরর জিন্দেগিরে শান্তির জিন্দেগি আপনে বানাইয়া দিও, ইয়া আল্লাহ। রব্বুল আলামিন আল্লাহ, আমরা যতই হাত বাড়াইছি, অনেকে আমরার মাই বাপ কবরর গাড়ার মধ্যে রাখি আইছি, ইয়া আল্লাহ। আল্লাহ, আমরার কবরবাসী মাই বাপরে আপনে মাফ করিয়া দেও। আল্লাহ, আমরার মাই বাবার কবরর গাড়ারে জন্নতর বাগ বানাইয়া দেও। কবরর মধ্যে বেইন্তে আপনে রহমত নুজুল ফরমাও, ইয়া আল্লাহ। যাদের মাই বাবা জীবিত আছইন, আল্লাহ, হায়াতরে দরাজ ফরমাও। আল্লাহ, যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, তরক্কি এনায়েত ফরমাও। যারা আল্লাহ রুজি রোজগারর মধ্যে আছইন, বরকত দেও। যারা রুজি নাই, বেকার অই গেছইন যুব সমাজ, আল্লাহ, ইতার রুজির সন্ধান মিলাইয়া দেও, ইয়া আল্লাহ। আল্লাহ, আমরার মুসলমানর ভাই বিরাদর বাড়ি ঘর ছাড়িয়া বিভিন্ন জাগার মধ্যে বিদেশ বাড়ি আছইন, ইয়া আল্লাহ। আমরা কইয়ার বিদেশ গেছইন, দেখছি বিদেশ বাড়ি কত কষ্ট, ইয়া আল্লাহ। মাথার ঘাম পাওর মধ্যে ফালাইতরা একমাত্র মা বাবা ভাই বইন ফালিবার লাগি রে ভাই, ইয়া আল্লাহ। আল্লাহ, ইতারে বিদেশ বাড়ি আপনে অ্যাক্সিডেন্ট দুশমন থাকি হেফাজতে রাখিও, জালিম থাকি হেফাজতে রাখিও। রুজির উদ্দেশ্যে গেছইন আল্লাহ, বেশি করি রুজি করবার তৌফিক দেও আল্লাহ, ইতারে মদুড়ি গাঞ্জুড়ি বানাইও না রে ভাই, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, হযরত সাব কিবলা ফুলতলি রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। সাব কিবলা বিস্কুটির দরজারে আপনে বুলন্দ করো রে ভাই, ইয়া আল্লাহ। ইয়া আল্লাহ, আমরার সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে আপনে বুলন্দ ফরমাও। বড়পীর দস্তগীর আব্দুল কাদির জিলানির দরজারে বুলন্দ ফরমাও। ইমাম বুখারী সাব, মুসলিম সাবর দরজারে বুলন্দ ফরমাও। আল্লাহ, শাহজালাল শাহ পরান সাব তান তানর দরজারে বুলন্দ ফরমাও। বাইজিদ বুস্তামি, নাসির উদ্দিন সিপাহসালার, কেরামত আলী জৌনপুরী রহমতুল্লাহি তাআলা আলাইহিমা তান তানর দরজারে বুলন্দ ফরমাও। আব্দুল কাদির জিলানির দরজারে বুলন্দ করো আল্লাহ, খাজা মঈনুদ্দিন সাবর দরজারে বুলন্দ ফরমাও, গিয়াসুদ্দিন আউলিয়া সাবর দরজারে বুলন্দ ফরমাও, আলা হযরতর দরজারে বুলন্দ ফরমাও। আল্লাহ, ইকবাল আহমদ নুরীর দরজারে বুলন্দ ফরমাও, ওয়াইস কুরনীর দরজারে বুলন্দ ফরমাও। আবুল হাসান শাজলি, ইমাম জাজুলি তান তানর দরজারে বুলন্দ ফরমাও। শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভীর দরজারে বুলন্দ ফরমাও। শেখ আব্দুল হক মুহাদ্দিসর দরজারে বুলন্দ ফরমাও। বাহাউদ্দিন নকশবন্দির দরজারে বুলন্দ ফরমাও। আল্লাহ, আনোয়ার শাহ কাশ্মীর রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ করো, ইয়া আল্লাহ। ইয়া আল্লাহ, গিয়াসুদ্দিন আউলিয়ার দরজারে বুলন্দ ফরমাও, বাগপুরর সাব, টান্টুর সাব, তেলিটিকরর সাব, আল্লাহ, বাগেটরর সাবর দরজারে বুলন্দ ফরমাও। হাতিম আলী সাবর দরজারে বুলন্দ ফরমাও, আদম খাকি সাবর দরজারে বুলন্দ ফরমাও। মীরাবাড়ি সাবর দরজারে বুলন্দ ফরমাও, শাহ খিদুর সাবর দরজারে বুলন্দ ফরমাও। আল্লাহ, সোনা শাহ তোয়াকুল শাহর দরজারে বুলন্দ ফরমাও। আব্দুল্লাহ বাদেশ্বরী মশহুদ শাহর দরজারে বুলন্দ ফরমাও। আনোয়ারে মদনীর দরজারে আপনে বুলন্দ ফরমাও। আপনার মায়ার বন্দা অকলর নাম লইলাম, ইয়া আল্লাহ, বেশকেরা ওলি অকল আছলা, ইয়া আল্লাহ। তামাম ওলি অকলর খাতিরে আল্লাহ, আমরার ই জমাতর দোয়া খান্তারে আপনে কবুল ফরমাও। আপনার বন্দা অকলে আল্লাহ, ওলি আল্লাহ অকলর ইসালে সওয়াব মাহফিল কররা। বড় কষ্ট করি একটা মাহফিলর আয়োজন করইন রে ভাই আল্লাহ। ইতা বন্দা অকলর জিন্দেগিরে উজালা ফরমাও, হর নমুনার ভালাই নসিব ফরমাও। যত ই মাহফিলো সাহায্য করছইন, শিরনির মধ্যে শরিক অইছইন, আরেকজনে সদকা দিয়া দোয়া চাইছইন, আল্লাহ প্রত্যেকর সদকারে কবুল ফরমাও, বিনিময়ে হর মানষর করবতি হালতরে দূর ফরমাও। ই এলাকার তামাম নয়া পুরানা মুর্দিগান অকলরে মাফ করিয়া দেও ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, আপনার কাছে ভিক মাঙ্গের আল্লাহ, আমরার মউতর সময়খানো ইমানি মউতখান আপনে নসিব করিও ইয়া আল্লাহ। আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কুন আশা, কে কুন মকসুদ লইয়া হাত বাড়াইছইন, আপনার ভালা জানা আছে। প্রত্যেকর দিলর নেক ইরাদা মকসুদরে আপনে পুরা করিয়া দেও। যে বাড়ির মধ্যে খাওয়া পিয়া করলাম আল্লাহ, আপনার বন্দার বাড়ি ঘরর মধ্যে রহমত আর বরকত নুজুল ফরমাও। তান বাপর কবরর মধ্যে রহমতর ঝড়ি বরসা, মার হায়াত খান্তা দরাজ ফরমাও। এগু বাইচ্চা বেমার আল্লাহ, বাইচ্চাগুর বিমার খান্তা আপনে শিফা এনায়েত করি দেও ইয়া আল্লাহ। লক্কানো বাড়িয়ে ঘরে যত মা বইন অকলে হাত বাড়াইছইন আল্লাহ, তামামরে মাফ করিয়া দেও ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন আল্লাহ, আপনার কাছে আবারও ভিক মাঙ্গিয়ার গভীর রাইত ইয়া আল্লাহ। আমরা গুনাহগার অকলর দোয়া খান্তারে আপনে কবুল আর মঞ্জুর ফরমাও। ربنا عليك توكلنا وإليك أنبنا وإليك المصير. وأفوض أمري إلى الله إن الله بصير بالعباد. آمين، آمين، لا إله إلا الله. السلام عليكم ورحمة الله. বড় এই দিন আল্লায় দুনিয়া সৃষ্টি করছে, আদমরে সৃষ্টি করছে, জুমাবারে, শুক্রবারে আবার বেহেস্তো আল্লায় ঢুকাইছে, আবার জুমাবারে বেহেস্ত থাকি বাহির অইছইন, আবার তান যেদিন তওবা কবুল অইছে, সেই দিন কিন্তু ছিল আশুরার দিন। এরলাগি এমন একদিন আশুরার দিন, মুহররমের 10 তারিখ, 10 তারিখের ঘটনা আছে কিতাবর মধ্যে বাবা, যার জন্য বহুত বড় একদিন। সেই দিনর মধ্যে একটা ফজিলত আনছইন, আপনারা খুতবার মধ্যে কুনু সময় দেখবা এই হাদিসটা আনা অইছে। ومن مسح رأس اليتيم, কুনু মানষে যুদি কুনু এতিম অকলর মাথার মধ্যে যুদি হাত দে, ই মাসাহা দি মুরাদ কইছইন হাত দেওয়া, মুসেহ নায়। কুনু এতিম অকলর মাথার মধ্যে যুদি অলা যুদি হাত রাখে আশুরার দিন সওয়াবর উদ্দেশ্যে, কইতরা হাতর নিচে যত গেছা চুল থাকবো, বন্দার আমলনামার মধ্যে ততটুক সওয়াব আল্লায় দান করবা। সুবহানাল্লাহ। আশুরার দিন, মুহররমর 10 তারিখ। যার জন্য সেই আল্লাহ পাক রব্বুল আলামিনে মুহররমের 10 তারিখ যে আশুরার দিন, সেই দিনর মধ্যে সর্বপ্রথমে আল্লাহ পাক রব্বুল আলামিনে দুনিয়ার জমিনর মধ্যে মেঘরে নাজিল করছইন। সর্বপ্রথম জমিনো যেই দিন মেঘটা নাজিল অইছিল, সেই দিন কিন্তু আশুরার দিন ছিল। সর্বপ্রথমে দুনিয়ার জমিনর মধ্যে রহমত যেদিন নাজিল অইছিল, সেই দিন ছিল বুলে আশুরার দিন, মুহররমর 10 তারিখ। এত বড় একদিন। এই আশুরার দিনর মধ্যে আরো অইছে বুলে কিতা, কুনু মানষে যুদি বিশেষ করিয়া সেই আশুরার 10 দিনর মধ্যে, 10 তারিখর মধ্যে কুনু মানষে যুদি সূর্য অস্ত যাওয়ার আগে এই দিনর বেলা যুদি সে যুদি বেমারর শিফার ওয়াস্তে যুদি সে গোসল করে, কইতরা তার বড় বড় বেমার থাকলে আল্লায় সেই বেমাররে শিফা দিবা। এরলাগি আশুরার 10 তারিখ যেন মুহররমর 10 তারিখ, কুনু বেমারি যুদি থাকইন, বেমার শিফার ওয়াস্তে আপনে সুন্দর করিয়া গোসল করতা, আল্লায় সেই বান্দা বান্দির বেমাররে আল্লায় শিফা দিন। সুবহানাল্লাহ। বেমার শিফা অইবো, এক বেমার শিফা অইতো না, ইল্লা সাম, মউত শিফা অইতো নায়, মউতর লাগি কেউ বাঁচতে পারতা নায়, মউত আইবো, আইবো। হাদিস শরীফর মধ্যে আইছে, হাব্বাতুস সাউদাউ শিফাউম মিন কুল্লি দাইন। হাব্বাতুস সাউদা দি মুরাদ অইয়া থাকছে গিয়া কালো জিরা। বাজারর মধ্যে কিনতে পাইবা কালো জিরা। আমরা রমজান মাসো আমরা খিচুড়িত খাই, জাউত খাই, খাই নি না, না? এই কালি জিরা ঘরর মধ্যে আনিয়া রাখউক্কা, 20 টেকার, 50 টেকার সুন্দর করি ধৌত করি আপনে রাখউক্কা। হাদিস শরীফ আইছে, শিফাউন মিন কুল্লি দাইন। সব বেমারর শিফা কালি জিরা। অলা তিন আঙ্গুলে যতটা উঠবো সকালে আপনে খাইলাইবা। চিবাইয়া খাউক্কা, আস্তা খাউক্কা, গুড়া বানাইয়া খাউক্কা, এই খালি জিরা খাইয়া দেখবা, আল্লার রসুলে ফরমাইন, সব বেমারর শিফা। আমিও আপনাইন্তর দোয়া খাই বহুত আরাম পাইছি, যার কারণে আল্লার বন্দেগান, ইল্লা সাম, মউত ব্যতীত খালি জিরা সব বেমারর শিফা। কয়েকদিন দাম করি খাইয়া দেখউক্কা, গ্যাসর বেশ ঔষধ খাওয়া লাগতো নায়, বিভিন্ন শরীলর রোগগুলা কমি যায়। যার জন্য আল্লার বন্দেগান, আল্লাকে ওয়াস্তে খালি জিরা সারায় খাওয়ার চেষ্টা করউক্কা। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। যার জন্য আল্লার বন্দেগান, আমি যে আলোচনা করলাম, আশুরার 10 তারিখ কুনু বন্দা যুদি বেমার শিফার ওয়াস্তে যুদি সে গোসল করে, আল্লায় তার বেমারটাও শিফা দে। আর খালি জিরার কথা কইলাম, সারায় কিনিয়া খালি জিরাও খাউক্কা, ফায়দা পাইবা। ইল্লা সাম, মউত ব্যতীত সব বেমারর শিফা। সব বেমারর অইলো গিয়া শিফা, মউত ব্যতীত। এর জন্য বিশেষ করিয়া সেই মুহররমর 10 তারিখ আশুরার দিন আর কি অইছে বলে, আল্লাহ পাক রব্বুল আলামিনে সেই দুনিয়া যেটা আছে, দুনিয়াটা আবার কায়েম অইবো, মানে কিয়ামত শুরু অইবো কুন দিন থাকিয়া? বলে সেই দিন, বলে আশুরার দিন। মুহররমর 10 তারিখ আবার জুমার দিন হবে, সেই দিনের মধ্যে দুনিয়াটা ভাঙ্গিয়া চূর্ণ বিচূর্ণ অইবো। দুনিয়া আবার ভাঙ্গিয়া চূর্ণ বিচূর্ণ অইবো। তাই আল্লার বন্দেগান, একজন নবী, তান তওবা কবুল অইছে বলে কে? হযরতে আদম। তারপরে আবার কইতরা ওয়াশফি শাফা আইয়ুবা, হযরতে আইয়ুব আলাইহিস সালাতু ওয়াস সালামর বেমার দি আল্লাহ পাক রব্বুল আলামিনে শিফা দিছইন। বেমার আল্লার বন্দেগান, মানুষর কম অউক বেশ অউক একটা বেমার অয়, আর কিছু বেমার অয় আমরার কারণে, আমরার ভুলর কারণে আমরা কিছু মানুষ বেমারি অই। আমরার মানুষ বেশি বেমার অয় আমরার ভুলর কারণে। আমাদের নবী কত বড় সায়েন্টিস্ট, বিজ্ঞান, আইজ থাকি 1500 বছর আগে নবীজি ঘোষণা দিয়া গেলা, তুমিতাইন যুদি গোশত খাও তাহলে গোশত খাইও, মাছ খাইলে তুমিতাইন মাছ খাইও, দুইওটা একসঙ্গে খাইও না, একটা আরেকটার জিদ। এখনো যারা উচ্চ পর্যায়ে ডাক্তার যারা আছইন, তারা কইবো মাছে মাংস খাইও না, কারণ একটা আরেকটার জিদ, ইগুলা খাইলে মানুষর রোগে আক্রান্তিত অয়। আর আমরার খানির মধ্যে লিমিট আছে। রসুলুল্লায় ফরমাইন, খাইতে সময় তুমিতাইন অলা বাটে খাইও, এক ভাগ খাদ্য খাইও, এক ভাগ জল খাইও, আর এক ভাগ তুমার পেটর মধ্যে খালি রাখিও। ইলা যারা নবীজি যেলা কইছইন খাইবা, কুনু মানুষ জলদি কুনু বেমারি অইতো নায়। এখন ইটা রিসার্চ করিয়া বড় বড় বিজ্ঞান সায়েন্টিস্ট অকলে দেখছইন, বিশ্ব নবী ইসলাম ধর্মের মহাপুরুষ যিনি মোহাম্মদে যেটা ফয়সালা দিয়া গেছইন, ওটার উপর সবর মত। বড় বড় ডাক্তার অকলে কইন, খাদ্যগুলা খাইতে সময় একটু কম খাইও, পেটো জাগা খালি রাখিও, হালকা খানি খাইও, তুমার শরীরটা বালা থাকবো, তুমি রোগমুক্ত থাকবায়। বেশি খাইলে ক্ষতি করে না নি? দেখইন জানি, একদিন বালা করি আখতা বিয়াত গিয়া খাইয়া দেখইন জানি বেশ কত ক্ষতি করে। নবীজি কইছলা, খাওয়ার পরে তুমিতাইন বিছনা লইও না, আটিও। এখন ডাক্তার অকলে কইন, রাইত খাইয়াও ঘুমাইও না, বেড লইও না, তুমার ক্ষতি করবো, কিছু সময় আটিও। আমার নবীয়ে কইছইন, খাওয়ার পরে হাঁটা ইটা সুন্নত, নবীজির আদেশ। আল্লার রসুলে কইছইন, খাওয়ার পরে কিছু সময় রাত্রিবেলা হাঁটিয়া তারপরে ঘুমাইতাম, জলদি বিছনা লইতা না। এখন ডাক্তাররা ইটা রিসার্চ করিয়া বার করছইন, মানুষ যেন বেমারি অইন খাওয়ার লগে লগে, মানষে কি করইন বুলে, মানুষ বেশিরভাগ রুগী অইযান, এর লাগি মানুষরে আদেশ করইন, তুমিতাইন খাইয়া ঘুমাই যাইও। তুমিতাইন খাইয়া কি করিও? ঘুমাই যিও, অলা কইন নি? না, কিছু সময় হাঁটিয়া ঘুমাইও। আবার নবীজিয়ে কইছইন, সকালবেলা উঠিয়া তুমিতাইন আটিও, ফজরর পরে তুমিতাইন কিছু হাঁটিও, যে বাড়ির মানুষ ফজরর অক্ত ঘুম থাকি উঠইন না সকালবেলা, ফজরর নামাজ সেই বাড়ির মধ্যে নাই, জানিয়া রাখবা, ই বাড়ির মধ্যে রহমত নাজিল হয় না। আর যে বাড়ির মধ্যে রহমত নাজিল হয় না, ই বাড়ির মধ্যে রুজি রোজগারর মধ্যে কুনু বরকত থাকে না। এর জন্য আল্লাহকে ওয়াস্তে দয়া করিয়া আমরা মুসলমান জাতি, মুসলমান, আমরা সকালবেলা ঘুম থাকি উঠার আমরা চেষ্টা করতাম। বর্তমান সময়ে দেখবা সব ডাক্তাররা আদেশ করইন, সকালবেলা তুমিতান কি করো, ঘুম থাকি উঠিয়া কমাস কম আধা কিলোমিটার, 1 কিলোমিটার হাঁটিও। কইন নি না? যেগুলা নবীজি কইছইন, ইগুলা ডাক্তাররা এখন কইতরা নি না? সারায় ওইগুলা সার্চ করিয়া বার কররা, রিসার্চ করিয়া বার কররা। এর লাগিয়া আমরা বেমারি অই, আমরার দুষর কারণে। এখন দেখউক্কা, দেখইন জানি ডাক্তার, বড় বড় অফিসার অকল, যারা বুঝনেওয়ালা, এরা সারায় লাল চা খায়। লাল চা বলতে ফিকা চা খায়। চা তো ওটা অইলো গিয়া আসল চা, ফিকা চা, লাল চা। আমরা ফিকা চা খাইন নি অকলে? না, না, কইবা, ইতা মুখো লাগে না, ইতা হকিরি চা। হ্যাঁ, ইতা বুঝইন হকিরি চা। ও খাইয়ার খালি আমুলর চা, বাজারো খাইয়ার, বাড়িতো খাইয়ার, আর খাইয়া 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 লিভারো যখন ধরিলো, কুনু গ্যাসর ক্যাপসুলে আর কাম করের না, এর বাদে ডাক্তারর ধার লইলাম আলসার, আলসার থাকি সিএনসার, অত বড় বড় বেমার, রোয়ান নি না, খানিত রুচিও নাই, শেষ। এর লাগি অত ফায়দাজনক, অত বালা। আপনে লাল চা খাউক্কা, খরচও কম, আপনার জীবনে উন্নত, জীবনে ফায়দা। ইএনটি বিভাগের যারা ডাক্তার আছইন, নাক কান গলার, তারা কইছে, আমারে ওলা উপদেশ দিছে, কইছে, তুমি যতদিন জমিনো থাকবায়, যতদিন জমিনো বাঁচবায়, ততদিন তুমি সাদা চা বিলকুল খাইও না, লাল চা তুমার জীবনে খাইবায়। ডাক্তারে কইছে, আর আমিও আমল করিলাইছি ওটার উপরে। আমার জীবনে আমি সব সময় লাল চা খাই। আখতা ব্যতিক্রমে হঠাৎ একত কাপ কুনুখানো বাই চান্স আখতা লাইন উঠেল, কিবা তো কুনু এক কুটুম বাড়ি আই গেছে, সরাইতাম পারিয়ার না, নাও করতাম পারিয়ার না। কুনু সময় খাই, আর নাইলে হর অবস্থা লাল চা। লাল চা খাইলে গলার ফেরেঞ্জাইটিস থাকলে এগুলাও কমি যায়। গলার মধ্যে বিভিন্ন ধরনর যদি রোগ আক্রমণ করবার আগে লাল চায় কমাইলায়। আমরা লাল চা খাই না, আমরা সারা আমুলর চা খাইয়া খাইয়া সারা পেটর বেমারি। সব মানষে আমুলর চা খাইতরা। কইবা, ইতা চা না খাইলে মুখও লাগে না। একগুরে কইবা, ইতা চা না খাইলে লেট্রিনও ক্লিয়ার অয় না। ইলা পাইছি, কয় লাল চা খাইলে লেট্রিন শক্ত অইযায়, আর দুধর চা খাইলে আবার ক্লিয়ার অইযায়। বুঝাইছে? ইটা অইলো গি যার যার ইটা আমল, মনর মধ্যে বেমার। কিন্তু লাল চা খাউক্কা, খরচও কম, বউত ফায়দা অইবো দেখবা। দেখইন জানি সারা বুঝরা মানষে সারা লাল চা খাইন, আর আমরা যারা বুঝিয়া বুঝিয়ার না, সারায় দুধর চা ধরছি, ও খালি খাইয়ার। এর লাগি চায় মানুষর বড় বড় বেমার বানার, নেশাযুক্ত জিনিসে মানুষরে বড় বড় বেমারি বানার। তারপরে দেখউক্কা, মাছে মাংস একলগে খাইতরা, বিভিন্ন জিনিস একসাথে পেটর মধ্যে দিতরা, বিভিন্ন মানে আইটেমর খানি বানাইয়া খাইতরা। অতার কারণে মানুষ বেশিরভাগ জমিনর মধ্যে বেমারি অইতরা। যারা মানুষ সমঝদার বুঝনেওয়ালা, চাইয়া দেখবা, এরা মানষে দেখবা সপ্তাত 2 দিন মাছ মাংস বা 3 দিন খার, বাকি দিন নিরামিষ খার, এর লাগি তারার রোগ কম। নিয়ম অইলো মাংস যেটা, গোশত যেটা, ইটা কম খাইতা। অধিকাংশ গোশত খাইলে মানুষর দিল আবার পাত্থর অইযায়, মুর্দা অইযায়। বেশিরভাগ মানে গোশত খাইলে মানুষর দিল শক্ত অইযায়, পাত্থর অইযায়। ই মানুষে এবাদত বন্দেগি করতে মজা পাইতো নায়, দোয়ার মধ্যে দিল নরম অইতো নায়। এর লাগি কয়েকদিন দাইম করিয়া খাইয়া দেখবা দিল শক্ত অইগেছে গিয়া। এর লাগি অধিকাংশ মাছ এবং গোশত খাওয়ার থাকি বিরত থাকউক্কা, পয়সাও বাঁচিবো। আর 2 নম্বরে আর থাকছে কি আল্লার বন্দেগান, পয়সাও বাঁচিবো। আর 2 নম্বরে আপনে বহু ধরনর রোগ থাকি মুক্ত পাইবা। আসসালামু আলাইকুম। ভালা আছেন? ভাই, এক কাপ আছে। আসসালামু আলাইকুম। এর লাগি মাছে গুশতে যেটা, ওটার থাকি আমরা বিরত থাকতাম, একসাথে খাইতাম না, খাইলে ইটা ক্ষতিকর, ডাক্তারেও কর। যার কারণে লাল চা খানির মধ্যে যদি কন্ট্রোল করি আমরা, ইনশাল্লাহ আমরা জিন্দেগির মধ্যে কিতা অইবো? আরাম অইবো, ফায়দা অইবো। আমরার জিন্দেগিত আমরা নিজে নিজে একটু সেইভে চলতাম, নতুবা বলে যদি আমরা খালি বেমার বানাই, আমরা খালি বেমারি অইমু। وفي شفاء أيوب عليه الصلاة والسلام, হযরতে আইয়ুব আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাক রব্বুল আলামিনে বেমার থাকি শিফা দিছলা কোন দিন? বুলে সেই দিন আশুরার দিন। অউ আশুরার দিন আল্লাহ পাক রব্বুল আলামিনে, যার জন্য হযরতে আইয়ুব আলাইহিস সালাতু ওয়াস সালাম বেমার থাকি তাইন মুক্ত পাইছইন। এর জন্য আল্লাহর বন্দেগান, বেমার অইলে আপনে মন দুর্বল করতা না। বেমার এক আল্লাহর পক্ষ থাকি এক শিফা, নিয়ামত মনো করতা।